হাজার লোক যে জিহাদি বাচ্চা আছে, ওই জিহাদি বাচ্চা একটা হিন্দু ছেলেকে প্রলোভন দিয়ে নিয়ে দোকানে ঢুকিয়ে ওকে মুসলমান টুপি এবং পাঞ্জাবি কিনে দিচ্ছে। হিন্দু থেকে মুসলমান বানানোর একটা পরিকল্পিত ষড়যন্ত্রের মাধ্যমে ওরা কাজ করছে। সাজ্জা বলকে বুঝিন, ই পাগলারে বুঝিন, পাঞ্জাবি আর টুপি লইয়া দিয়া বুঝিন, হিন্দু থাকি মুসলমান করের। তো সাজ্জা বলকে পাঞ্জাবি আর তুমার জিও দিছে না, বুঝছো নি? টুপি লইয়া দিছে না। গতিকে তো হুনিলাও, তার মুখ থাকি হুনিলাও পাগলার তুমার কুন মানষে টুপি আর পাঞ্জাবি আর সেলোয়ার লইয়া দিছে, তার মুখ থাকি হুনিলাও। Thank you, thank you Saddam ভাই, যে তুমি আমার কাপড় লইয়া দিছো, যে ওই দেখো লইছি তুমার পাঞ্জাবি, আর ওই দেখো লইছি সেলোয়ার, তুমার টুপি লইছি, বহুত সুন্দর লাগে আমারে। তো আমি তুমার thank you জানাই, মানে সাদ্দাম ভাই, thank you. এলকু কিতা হুনছো নি? সাজ্জা বলকে টুপি আর সেলোয়ার পাঞ্জাবি লইয়া দিছে না, বুঝছো নি? দিলে সাদ্দাম ভাইয়ে লইয়া দিছইন। আর লইয়া দিছইন কুন কারণে? তারার ব্যক্তিগত না, সাদ্দাম ভাইরও ব্যক্তিগত না, সাজ্জা বলকরও ব্যক্তিগত না। তো অগু হুনিলা পাগলার মুখ থাকিয়া, কে তুমার লইয়া দিল আর কে লইয়া দিছে না, আর বাদে তার মুখ থাকি মানে হকিকত তুমি তাইন হুনিলাও। অলা অইতে পারে তুমি তাইন কইবায়, সাদ্দাম ভাইয়ে জবরদস্তি করিয়া হিন্দু থাকি মুসলমান বানাইরা বা সাজ্জা বলকে হিন্দু থাকি মুসলমান বানাইরা, মানে তারার ব্যক্তিগত মানে পাঞ্জাবি আর টুপি দিছইন। তো পাগলার মুখ থাকি হুনিলাও মানে কিতা কয় হে বজরং দলরে আর হিন্দু মানষরে কিতা কয় হুনিলাও। আইজ আমি অত বড় বাজারে বাজারে ঘুরিয়ার, তো এত তারা বজরং দল, হিন্দু মানুষ, ইতা তারা কানো আছলা, ইতা তারা কানো আছলা? আইজ আমি বাজারো, আইজ যে মোটামুটি বিগত 2-3 বছর বাজারো আউলা ঘুরিয়ার, এত তো তারা তো হিন্দু তো একটা আইলে না আমার হেল্প করাত। এখন তারা হিন্দু ইয়া জল হয়, এখন তারা সারা হিন্দু ইয়া আমার ইয়া যত খুঁচাইতরা। ইয়া কাম নাই। আর আমি জুরে লইয়া যাচ্ছি, নকাল করে না, আর কেউ আমার জুরে লইয়া দিছে না, আমি মানে নিজ ইচ্ছায় আমি টুপি পাঞ্জাবি সেলোয়ার লাগাইছি, পারলে কুনতা কইলে যাও। জাত নাই, ধরম নাই, না বাড়ি ঘর আছে, আমি জমিদার মতো। জয় জমিদার। সাদ্দাম ভাই, আমার তো সাচ্চা বলে কথা কইছেন না যেন, মানে, ঈদ কাপড় লইছে, আমি নিজে স্বেচ্ছায় লইছি, নিজে স্বেচ্ছায় লইছি ঈদর কাপড়, মানে, পাঞ্জাবি, সেলোয়ার, টুপি দাম আমার নিজর ইচ্ছা লইছি, আমার তো কেউ তো কইয়া দিছে না। তো ওই তিনকে নিয়া কিতা লাগি রোজ মারতা? রোজ মারতা। আর তার কো 5-6 বছর। মানে, তুমি তাইন যে যে রোজ মারতায়, আমার একটা কথা শুনিয়া রাখো তুমি তাইন। ইটা ঠিক নাই, কিন্তু ওই একটা মানুষ নিয়া অত তোমার সাতারায় লাগা বাজা করতায়, মানুষ রোজ মারতায়। ইটা কিন্তু দেখি কিন্তু পরবর্তী তোমার কিন্তু মানে একবার আর থেকে লইয়া সব চিবাইয়া খাই ফেলাই দিব। ইটা ঠিক নাই। তো আমি হিন্দু ভাইয়াইন্তরে কিছু কথা কইতাম, তো হুনিয়া রাখিও তুমি তাইন, আর মুসলমান ভাইয়াইন্তরেও কিছু কথা কইমু। তো হিন্দু ভাইয়াইন্তরে 1 নম্বর মাত অইলো অখান, হিন্দু ভাইয়াইন্তরে কইয়ার, টুপি লাগাইলে, পাঞ্জাবি লাগাইলে, আর সেলোয়ার লাগাইলে মনো করছো নি মুসলমান অইযিবো? না, কুনুদিনও না ভাই। আর যেন হিন্দু থাকিয়া যেন যে মুসলমান অইযিবা, আর মুসলমান থাকিয়া যেন মুসলমানে টিকা লাগাই দিলে, আর মন্দিরো গেলে গিয়া, আর কুনু একটা গীতা পড়ি লইলে মুসলমানে, এগু কিতা হিন্দু অইগেছে? না, এ কখনো হিন্দু অইতো না। আর হে পাগলার তার খুদ মুখ থাকি যদি তুমি যেন হুনছো, হে তার খুদ তার ব্যক্তিগত গিয়া লইছে। সাদ্দাম ভাইও কইছইন না যেন লইবার কথা, আর সাজ্জা বলকেও কইছে না যেন তুই পাঞ্জাবি ল। তার খুদ, তার মনর ভিতরে কিতা আছে হে জানে, আর এক উপরআলা জানইন। গতিকে হে খুদ কইছে, হুনছো তো, হে তার খুদ গিয়া লইছে পাঞ্জাবি আর টুপি, তার ভাল লাগে। গতিকে কুনু ফোর্স না, আমরা মুসলমানে কুনু দিন মানষরে ফোর্স করইন না। তো হিন্দু ভাইয়াইন্তর মানে কিছু আঘাত লাগছে আরি, যেন হিন্দু থাকিয়া তারে মুসলমান বানানি অই যার, গিয়া কেস দিরা। আরে যে মানষে তুমার ব্যক্তিগত লইছে তার তার, তুমি তাইন যত কেস মামলা করো, যে মানষে ডাইরেক্ট কই দিবো গিয়া আমি আমার ব্যক্তিগত আমি পাঞ্জাবি লইছি, আর টুপি লইছি, ব্যক্তিগত আমি মাল লাগাইছি, কেস কেনে মহা তুমার একটার জাগাত 10টা কেস দিলেও তার বাদে অইতো না ভাই। কিতা কইছি বুঝি না? আরে একটা পাগল মানুষ। আর বাদে নম্বর কইছে, অতদিন তুমি তাইন কানো আছলায়, অতদিন তুমি তাইন কানো আছলায়, বজরং দল আর সনাতন আর হিন্দু ভাইয়াইন, অতদিন কানো আছলায়? হে যেন কুনুদিন আনা খাইয়া ফুতিতো, কুনুদিন এক বালা খাইলে দুই বালা নাই। হ্যাঁ, অতদিন কানো আছলায় তুমি তাইন? আর বাদে নম্বর কথা, মুসলমান মানষে কুনুদিন হিংসা করইন না, হিন্দু আর মুসলমান আর মুসলমান আর হিন্দু কুনুদিন হিংসা করইন না, বুঝছইন? যতখান পারইন, তৌফিকত আন্দাজা, অতখান তুমার হেল্প করইন আমরার মুসলমান মানষে। তো সাজ্জা বলকে আমি প্রায় সময় দেখছি, বেটায় তুমার স্কুল, মসজিদ, মন্দির বা হুরুতা মুরুতারে, মানে, যেন যেতা পাক, মানে, বেটায় মদত করে, হেল্প করে গরিব গুরা মানষরে। আর তুমি তাইন যেন তার উপরে গিয়া যেন কেস দিরায়, পাগলারে হিন্দু থাকিয়া মুসলমান বানানি অর। হে তার খুদ সাফাই দিল আইয়া। হে তার খুদ গিয়া লইলো সেলোয়ার পাঞ্জাবি, সাদ্দাম ভাইয়ে পয়সা দিছইন, আর অউ পয়সা দিয়া সেলোয়ার পাঞ্জাবি আর টুপি বেটায় লইছে পাঞ্জাবি। ওহো, আচ্ছা, আচ্ছা, তুমি তাইন মানে মনে মনে কইরায় আরে, পাঞ্জাবি আর টুপি লাগাইছে, হিন্দু থাকি মুসলমান অইগেছে। ভাই, মুসলমান অইতে বহুত প্রসেসিং আছে, বুঝছো না? প্রসেসিং করা বাদে মুসলমান অইতে অয়। আর টুপি পাঞ্জাবি লাগাইলে ভাই কুনুদিন মুসলমান অয় না। 1 নম্বর মুসলমান অইতে অইলে কিতা কইছি বুঝছো নি? কলিমা, পাঁচো কলিমা জানা লাগবো, বা একটা কলিমা জানা লাগবো। আর 2 নম্বর অইলো তুমার টুনটুনি কাটা লাগবো, তার বাদে গিয়া মুসলমান বনতায়। অত হস্তা না ভাই। এরও তুমার মসজিদো গিয়া হামাইয়া কলিমা কওয়া লাগবো, কোর্ট এফিডেভিট লাগবো, পুলিশ প্রশাসনর গেছ থাকি তুমি পারমিশন আনা লাগবো, সার্টিফিকেট বানাইবা, পুলিশ প্রশাসনে তুমারে সার্টিফিকেট বানাইয়া দিবো যাতে তুমি হিন্দু থাকিয়া মুসলমানো কনভার্ট অই যায়, বুঝছো নি? গতিকে ভাই, হে একজন পাগলা মানুষ, আর হুনছি গান বুঝিন বানায়। দেখো, সিঙ্গারর কুনু ধর্ম নাই, এজন কইছে যেন জয় জুবিনদা, গতিকে জয় জুবিন দা। তো গাইজ, কমেন্টো জানাবা, এটা শেয়ার করি কইনা দেখবার সুযোগ করিয়া দিবায়। এটাও মানে কিছুগুলা আছে না রে, ও হিন্দু ভাইয়াইন, মানে কিতা কইতাম আর, তারা আর মুসলমান হিন্দুরে দিয়া লাগাইতা চাইন, আর গরিব গুড়ার মাইনষর পেটো লাত মারানি লইরা। আইজ দেখো সাজ্জা বলকে যদি তারে যদি 5 টাকা পাউক, 10 টাকা পাউক দিয়া, সাদ্দাম ভাইয়ে 5 টাকা পাউক, 10 টাকা পাউক দিয়া তারে কাপড় লইয়া দিছইন, হে যেস্তা কাপড় লউক, হে যেস্তা কাপড় লউক, ইগু কুনু জিও নাই। গতিকে আরো দিন ওলা অইতে পারে, আরো কুনু হিন্দু গরিব গুড়া মাইনষর হেল্পিং ভিডিও আইবো, বেটায় বানাইতো না, দিতো না। গতিকে কমেন্টো জানাবা, এটা শেয়ার করি কইনা দেখবার সুযোগ করিয়া দিবায়।